내가비 너도 로디야. 이 초비로 오살레니야 뚜이로 봐도 오래 이장 아미 너메 이마 좀 해비야 마사오 어? 내안에 사네 나비 마등에 지리네 사네 에이리가 오 바둑라라 못 보이네 나라 못 보이네 아마 시네 너 에이 대개로 마마 시리에 치마 내 투합비 지네 소행네 투합비로 야너 너한테 샹 보시 오케이 또 할래 就该陪我脱别嘛嘞，都。对吧嘞？那他妈没有错。那。嗯。对呀。妈嘞！医生，你给我输点不了，医生。 ดาบลาบลาโซยนี่ล่ะอ๋อตระไฉนน่ะดูเว้ยลามาบ่ดาเนี่ยตระดูเลยอ๋อตัวนี่ตระตังเงินจิผู่เลยเด้ตระรู้เว้ยคิงลงอย่างเนาะลาเนาะอ๋อตระรู้เว้ยดูรู้เว้ยดูรู้เว้ยตัวเนี่ยวันหน้าไปเด้จนน่ะจอดแต่จอดแต่จอดแต่อ๋อตัวอะไรตัวอย่างวันหน้าเฮ้โกจอดแต่ยะโหชูเลี้ยงเลยโกจอดแต่คณะอะไรลงอย่างมะ โอ้ตระเบยอ่ะดิเจ้ามายอมเหรอตัวเนี่ยขนาดตาด้วยเลยเหรอบลุบลุตระเบยเอาเลยโหลตัวเนี่ยขนาดตาด้วยมะโหลโหลตระมาเบยสิเหรอสิอ่ะบ่กูจะตะเนี่ยสกามะสะลงไม่เปล่าผิดอ่ะอ๋อชูเลยขนาดทางกันเว้ยเนาะอ่ะอ่ะอย่าๆๆๆอ๋อผมไม่ผิดหรอกกูจะตะยังตะบ่งเอานะเออทางกันเนาะไปๆ เนาะเคลื่อนย้ายเนาะเคลื่อนย้ายเลยลูกโอ้ยิ้มเลยลูกเว้ยตัวต่อตัวต่อหมดละอ่าอ่ะดิถ้าสู้ตัวก่อนฮะอ๋อตัวก่อนของพี่วะดิแดนส์แดนส์อ่ะน่าจะเต็มไปหมดละนะฮะ
ာဂိမ်းပဲရှိသေးတယ်เนาะဒါကညာလေးစင်ပြေလားဟွာဒါတော့ငယ်ချင်မကားတယ်ဘူးလေတူရယ်เนาะဟာဒီနေရာတော့ခုမှရောက်ဘူးလားဟုတ်တယ်ဗျရူဆိုင်တော့အဲ့ဒါမလို့တရားခေါ်လာတာအာဖြူလေးပြန်အောင်နေပါဦးအဆောရှိသေးလေမရဘူးဖြူလေးရအရင်နောက်ကြောက်လို့မရဘူးခုတော့မှလေတရားသွားခေါ်လာပေးလို့ရတာခုသူပြန်ပို့ပါဦးမှာအဲ့တော့နောက်ကျွန်တော်တို့ဆုံးညင်သေးရယ်နော်နောက်ထောက်ကြလို့ရှိရင်ဖုန်းဆက်လိုက်မယ်လေနော်နောက်တွေ့မယ်နော်တတားသွားပြီနော你怎么你买面可不就熬下片了我要了家里把我老婆问他了哦就陪他去哭你了吧找找我来哦哎他就往你屁股里面走呗啊不要那个棉来的不可以不可以啊这边可以记得吗瞧人家里面救命的啊心里面屁股吗没那这东西要掉呗我妈呀没密码的可以把心里的不给你吧没密码没有秘密的哎呀天哪下雨了我们的啊刘卓的那个心嘛能开出来不都按照屁股里面的还有穿了吗多的嘛多的嘛又会穿了嘛哎呀都变没来路了没你弄的底下面积来着哎但给了又过的 mini skirt 我被都骗你嘛不兄弟阿姨没啊过了这么些哎呀没嘛我家了压的也没事啊变皮变想表的变嘛对的不没地过没地没嘛我家了啊没你点没有没啊那把别人要带的别有没办法了不行不啊好的哎呀什么那边在西藏没经历过，那边嘛，我高明的事情没经历过。哎呀，那都高明的呀，真是啊的，对了没有，是吧？都我们紧紧拢拢的，人家什么事没有，我就咋的呀？那个谁的嘛？我也觉得嘛，你也有他，我说的对了，秀。เออหน้าเย็บปิดมากผิวเลยทําไมวะหน้าไอ้หนองชื่อนี่เนี่ยเหรอหน้าตู้อยู่ก็หน้าซึ้งซ่ามาหมดดีกว่าดีกว่าไอ้เนี่ยต้อตะมาเนี่ยควาชิมมาผิดมาไอ้ฉี่ตรงมาความมาผิดแค่อยากจ้าได้อ่ะดิมิงลิงเนี่ยตะแกอลาสนะตําหมดน้ําไม่เลยจ้าတော့อูเปลี่ยนมั้งหล่าก็จี้ไปแล้วตายาจีนนี่จ้า
ဟုတ်ပါ යි အဲ့ဒီမှာလေအင်းကလူလေပါပါတော့ဒါပေမဲ့ตายရတော့လေตายရစရာပဲလေအေးခုခင်မင်းကလေးတွေကလေတဲ့လှကြတာဟုတ်တော့ဟာဒါမှအပြင်းမလှတာရာဘာလို့လို့ရမှာလဲတကယ်ကလေတကယ်အတွေးစိတ်ရင်ကအဓိကအမလေးအေးအဲ့ဒါကိုအင်းကလူရီတာတင်တိတ်ကောင်းမှာပဲတော့ကိုတော့တက်ဖုန်းဟမ်ဟိုတနေ့ကလေဖြူလေးဖုန်းနဲ့ပဲတောင်းလို့ဟိုတရဖုန်းနောက်တလုံးပေးလိုက်တာရောရောရောဟိုဖြူလေးပုံစံနဲ့ခင်ဗျားပြောလိုက်ဟာကျုပ်မပြောရပါဘူးတော်ကျုပ်ပြောလို့ရှိရင်အလိမ့်လေးပေါ်ကုန်မှာပေါ့တော်တော်ပဲပြောလိုက်ပါအဲ့နဲ့ပဲဖုန်းကကြောက်တော့ခဏလေးဟယ်လိုအာဟယ်လိုဖြူလေးလားကျွန်တော်ကြောက်တက်ပါဟုတ်ပါတယ်ဖြူလေးပါကျွန်တော်လေဟိုတရစရာဖြူလေးဖုန်းနဲ့တောင်းရတယ်ဖြူလေးကြောင့်စောင့်ဆံခဲ့သေးလားဖြူလေးကဓာတ်ပုံရရဝါသနာပါလေဆိုဟာဟုတ်တယ်ကိုကျော်တက်ရဲ့ဟိုဒါမဲ့လေဟိုဖြူလေးကလူတွေအများကြီးရှိမှဆိုလို့ရှိရင်ဟိုကြောက်တတ်တော့တိတ်မရိုက်ဖြစ်ဖို့ဒါလေးမျိုးဖြူလေးကျွန်တော်စတူဒီယိုမလာရိုက်ပါလားကျွန်တော်စတူဒီယိုကလူရှင်းတယ်လေဟိုဟိုလေအဲ့လိုရရင်ပတ်စံတွေအများကြီးကုန်မှာပေါ့နော်ကဲဖြူလေးပတ်စံအတွက်ခေါင်းနဲ့တဲအမင်းနဲ့ဖြူလေးရိုက်ရှင်းနေဆိုရင်ကျွန်တော်စီကိုလာခဲ့မင်းပြန်အားရပလားမင်းပြန်လာခဲ့ပါလားအော်ဟိုလေဟိုဖြူလေးကလာတော့လာချင်ပါရဲ့ဒါမဲ့ဖြူလေးတယောက်တည်းတော့မလာရဲဘူးအော်အတူလို့ပါလားဖြူလေးရဲ့ဟိုတရတော့ကျွန်တော်ဖုန်းဆက်ပေးမယ်လေတရနဲ့နှစ်ယောက်တူလာခဲ့လိုက်ပေါ့နော်အာဟုတ်ကိုကြောတက်လာစီကျင်တော့ဖြူလေးလာပါမယ်ဟုတ်ဟိုနာမည်လေးတထောက်တော့ပြောပေးနော်လာစီစင်တာပေါ့ဖြူလေးစိတ်ရှာကျွန်တော်ပြောပေးမယ်ဒါဆိုကျွန်တော်ဖြူလေးဆောင်းနေမယ်နော်ဟုတ်မင်းလေးတော့အသေးဆောင်ကောင်းသားပဲတော့မင်းသမီးလို့ရအောင်ဟုတ်လောလောဆယ်လေးတထောက်ကမင်းသမီးလို့ရမှာမဟုတ်ဘူးခင်မားကမင်းသမီးလို့ရမှာမင်းပြန်ကြလို့ရှိရင်တေချာတေးအောင်ဆောင်မယ်နော်လုံးဝမရိပ်မိစေနဲ့အကျမ်းလားဘာဖြစ်လဲဟာမင်းပြန်ဖြူလေးလာပဲတဲ့လာလို့တော့ဘာတကားမှမရိုက်ဘူးတဲ့ပို့အဆက်တွေတော့ရိုက်ချောက်လိုက်ပါစိတ်ကူးလေးပါပဲအိမ်မလေးပါပဲမကြောက်လို့ပြောသွားမတွေးငယ်လေးရဲ့မြို့မင်းနောက်လဲနော်မလောင်လဲနော်ဒါနောက်ကြာမဟုတ်ဘူးဟမ်ကြာမင်းတို့ခါနဲ့ကြိုးမထားမယ်နော်ဖြူလေးရတဲ့ခါကျရင်အင်းကတော်သမအကြောင်းတစ်စက်မှမဟာနဲ့ဟာတော့မင်းတို့နှစ်ယောက်လုံးထမင်းငတ်သွားမယ်နော်ဟမ်အဲ့လေပြောနေဆိုလဲမပြောဘူးမဟာနဲ့ဆိုလဲမဟာဘူးဒါပေမဲ့ငါတို့နှစ်ယောက်ရှိမှာမင်းအဲ့လိုမျက်စိနောက်တိတ်မလို့လဲဟုတ်တယ်အဲ့လိုလို့တော့ပြောမှာနော်ဟုတ်တယ်လားအော်အဲ့လိုလားဟုတ်တယ်ဟာပြောတော့ဗောဟဲ့ငါဆိုရဲကောင်လေကြောင်မွေးပါစွဲနှုတ်လိုက်ပဲလောက်ရဲခံရဲစားရှိတယ်နော်ဖြည့်ချင်းလို့လည်းရတယ်ရှင်းတယ်နော်ကိုလို့ကိုလောက်လိုက်တော့ရှိတော့ဒီတော့မတော့တော့ဘူးနောက်မှပဲတော့တော့မယ်ဟိုဖြူလေးကအင်းကအချင်းကိုတိတ်မရလို့လေဟာရိုက်ဆန်ရှင်းရင်လိုက်ကြမယ်လေအာကျွန်တော်လည်းရိုက်ဆန်နေတာကြားပြီဟိုရေလေအောင်လေနော်ဟာဟာဟာဆောင်းနော်ဘာစရိမတော်လို့ပါအဲဝင်လိုက်တော့မယ်နော်ဖြစ်တယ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 ်ဖြစ
ชูเลียหล่าตาเลยเนาะตะหน่าเลยชูเลียน่ะกูหล่าไม่ได้เข้าไปเอ้อชูเลียอะไรไอ้ตัวจมชื่อเอาไอ้ที่เต็มโลดตะผู้ชินเนี่ยกูจะได้เอาเจซุติเนี่ยเนาะอ๋อตะหน่าเอาจนเปลี่ยนไปเจซุติเนี่ยเอามาบาไม่รู้เลยสรเอาเจซุโหลจนเอาไปเสร็จไปแล้วอ๋อชูเลียปုံเลียโหนี่หล่าๆนี่เปลี่ยนไปเนาะอ่าเสร็จๆจนเอาคนเปลี่ยนไปมาเปลี่ยนไปเนาะอย่านาตาเลยมั้ย อ่ะสรุปจริงๆตะหารุขึ้นอยู่อ่ะอ๋อชูเลยฉันเอาชูเลยเนี่ยเราก็สู้ชินได้ดิตามนี้เนาะไปเร็วค่ะไปเร็วโอ้โห ตัวเนี้ยเสร็จแล้วนี่กูมาเร็วอ่ะดีกว่านั้นรอบเดียวกูแท้เฉิงเนาะมั้ยเนี่ยตูว่าเลยกว่าเฉิงมาสิกว่าเฉิงปาเตลุ้นๆเนี่ยแม่งเอาเปล่าลงมั้ยเฉิงปาลูกเอาจริงอ่ะดีอ่ะเอ้ยอ่ะสร้างจริงเลยอีบ่าวก็ปุ๊บๆเปล่าเสร็จแล้วงาเนี่ยเฉิงปาแหละฉิโต ขิมยะเอ้บลูพี่อ่ะกูจะดีๆตรงนี้ไม่ได้ล่ะอ๋อไม่ต้องเว้นนี่มะล่ะอ้อโจบ่ว่ามาดิอะกูโหลเมียวชาวจ้าเนี่ยปะติปะตะตะคามะไม่ดีหูดอกูเลยโหเย็นแล้วมาบลูพี่นี่มาไม่ดีหูดอขิมมาพี่อ่ะขิมยะเอ้ ตัวเดิมมาเนี่ยเอาเสร็จเลยฮะล่ะฮึแช่มีเนี่ยเนาะงาတော့ရေခုံတော့မဟုတ်ဘူးနှုတ်ကမိမလို့တော့ငါတတ်မှတ်ထားတာမဟုတ်ဘူးဆိုးပါညံကုန်လက်တဲ့နေတူပါတယ်အသားရောင်ဖြူလားတော့ဘာတမဲစားတော့မလဲဒီဘက်သွားပြန်ဟုတ်ကဲ့အောက်တူကပဲကြောင်တောင်တောင်နဲ့ဘာဖြစ်နေလဲမသိဘူး ไอ้บ่าว TV จีมั้ยพยาชีกูมั้ยไอ้มันนี่ด่าไปชื่อเลยบ่าลงบ่ไม่ชื่อนั่นเนี่ยเอาเลยเพชรหมดด้วยล่ะเปียวฮ่าตะกี้สอหนูคอมิลูกอะกูจะจะนูงอ่ะอเมอพ้องซะไม่ได้ฮ่ามะรู้บ่านะตอเอ้มะรู้บ่านะจุ๊กต้องมามาเด้อตอเอ้น้อตะคามะผิดเสียบ่กูเอาหนูไม่รู้บ่านะจุ๊กต้องมามาเด้อตอเอ้น้อก็ซะมาจุ๊กอะไม่เอาไม่ติดชาตัวช่วยมาละเหลิมมาไล่ตาเด้เหลิมมาเนี่ยเหลิมมาเนี่ยเหลิมมาเนี่ยมันจะตะพุกว่ะเนี่ยฮะอะกูม
생일에하바이사래소마깨키면동안바이사래내말로그말해줘린제우려나왜사나요응그거말로그말해줘나로가다묘비는가훈련못보나나로가피해내가처소비인것생나이로나몇시네Hello. 표리라구조사봐리야로표리보사라이다심소나너허가마소와구조대야야바래어다네고조다가고배야병야래이이마마호구라고라고비마드메사리야표리어표리선하시에서인고시라래바라고라커피메리호야바래호표리마사러바오표리사비도하리신다네고조다가사이마베에메사아나이아사이마로메사비라마호바오다가디야모아구아래아미니마가오노리아비마나사라이다哦哦他说我觉得他不大表的路哎因为我一年你要天天说这个不能嗯好的他的家里的姑爸不对面的妈妈都说提前生妈妈了如果提前生你的妈妈阿伯伯阿伯伯的要老师刚妈妈都对面的地了哦我都说他哪有刚妈妈呢哦고조대요이예지네소로신고조대도레드웨포리아마샤바고아마이니마바베아퓨리야레아퓨리뵤니마라존레띠다보라마퓨리예로가와아쳇세시만가샤레호존로진나과따보와롱사호고아비보아베베데게레고데게쳇나이메루에라바존로진나我姑姑带来八弄两的面面下奥里，我兄弟姑家不养了。兄弟，兄弟给表你了。啊，哎呀，这个就是我表弟，兄弟，哦，今朝嘞，我表弟哦，也就是他表姐去了，我今朝前天了，表弟两个不来，兄弟们那边阿了。哎，姐姐，哦，哎，姐姐说嘞，表弟两个不玩没？表弟给表了不？배우라게하면래아그래서라면이랑저랑메시지보내라면래너따다미안해미안하여라면서딱홀리바리조사고따다좀하고우러병자이따로로수는마스로봐왜싫어그치니오래띠지놈이미야병자이탈라라헤팀이야니나랩마가오마라바비룰리어어미마네바비룰리네땐나오묘시면타네미미도찌바라미마오찌지놈도우리가요하랑가라띠띠띠띠띠아니왜미에오니마가오노리오따마니네기유사야래我没爹的，没大的，那个没伢的，没啦。你妈掉了你，哎，我估计买个油菜，我别买了，你不要对你的。没，你不要骗我的。嘿，我可没有家的，反正别莫没你了哦。哎，是在那边骗你嘛？你破嘛不嘿？这开来多，要不嘛骗嘛不骗，别莫骗你。哦，没伢的，我哥没有白骗自己妈妈的，我没爹的没哩，我那妈说了，前几天呢，你来看家带小强来哩，我讲我妈说了，我没记吧，我今天见到呢，我没带小强妈说了，因此你就伢的，阿妹，阿妹你妈家妈说耶，阿妹有好多啥事不，都是把小林那边妈骗妈不，喏。哦，阿库鲁那边别见你吧，没有阿来都多在打你吧呗，没喏，库鲁姐姐那边呢，你呀咯，阿妹有个，别到让我骗你。哦，没嘛嘞，你是你的忙多少份哦，没嘛份嘛那忙不起呀不，那，嗯，呵呵呵呵，对，没事了啦。
ฉันไม่มีเสียงเปล่าเลยอ๋อแต่ว่ารู้ไม่เอาเออแต่ว่านี่โหยัวจีรเหยียบไปตรุษสมมุติไปอ่ะอเมเนี่ยอมวยเกษัยไปแล้วไม่ได้บอกชื่อดิแค่นั้นไปเอายันนี่ขึ้นนี่จ้ะลูกอ่าน้องนี่มาเป็นน้าเนาะหนูก็จะสิ้นใจมาสู้ลูกอ๋อแต่ละปีอ่ะเว้ยอ๋อชูเรียนฟงซะล่ะไปก็จะได้กันไปเลยอ่ะก็จะได้เปลี่ยนเปล่าล่ะแกอ่ะเปลี่ยนเล็กน้อยมาเป็นน้าเราไหมอ๋อไปนั่งกันได้จ้ะ เฮ้ยตาแล้วไปดูเนี่ยสนามเบียวเนี่ยไม่ได้ทันจ้าไรนะอ๋อบ้าบ้าไม่บอกว่าไม่เออเอ้ยไม่ได้ไล่ตีเนี่ยกันมาเลยอ่ะไอ้เนี่ยมาไม่ได้ไปสิล่ะแต่ไม่ชิลูเบียวแต่มันเล่นมาเท่าไรอะไรแต่เขาไม่ไล่ไม่ตีกูบ้าบ้าหรอกอ๋อมันเนี่ยมาแค่ไหนกันเลยมองเราไม่ได้มาล่าตีจีบีเลยกันนี่มาแล้วพายุนี่เนี่ยแล้วไม่ตี ไปละเลยไม่ได้ชอบไปหมอเลยบอกว่าแต่เป็นแม่นี่มีเล่นหน้าหรอน้องนี่มาแต่เราเปลี่ยนสีสับเยอะชนะเพราะน้องไม่มาตัวให้ตัวแม่นะแค่นั้นพี่มาลาแกอะไรก็ไม่มีความพิเศษอ๋อชุดลูกเมียนี่เขาแก่เมียทาอะไรก็เล่าเมียบ้างนี่ยังอ่ะเฮ้ยที่หู ฮัลโหลโอ้พี่เลยนะฮัลโหลเอ็งว่ามีอะไรยังไม่รู้ไปอะไรคุณอะไรที่เชนอะไรพี่เอ็งไปบ้างนะฮึยังน้องสาวแม่คุณจะต้องไปยืมเชียร์สูโอ้พี่เลยนะว่าเอ็งว่ายืมเชียร์แม่เนี่ยโอ้โหเลยโอ้คุณอะไรมีอะไรยังมีอะไรโอ้พายุเขาพี่เลยสูน้องไม่ติดเลยยืมเชียร์ใครเสียมาเลยโอ้ก็ไลน์มาเสียพี่มา ดูที่อะไรไม่ได้เอ็มอะไรอยากจะทำสุดก็เที่ยวไปสิละก็ไม่คงยืมไม่ใช่แต่จะโอนเนาะเอ็มมาอ๋อสุดลูกชิ้นเลยก็จะได้อายในจานลูกชิ้นเปล่าเลยเนาะคนอะไรจะพิวเฮ่อแล้วส่วนอ๋อลาเมสนี่จะพิวอะไรก็ต้องใช้เราเลยเนาะอ๋อฮะพิวนี่ลาแกบ้างไหม เฮ้ยไอ้หลับดูดูดู
ตั้งใจตั้งใจไปอีกค่ะตัวนี้ได้ตั้งใจเลยอืมชอบมานี่ลงมาเลยนี่โอ้ยนี่นี่ก็สิ่งที่บ้านมันน่าสนใจจุกเสียดีนะไอ้คุณรู้ชัดๆเป็นยังไงรู้ไหมจุกเสียดีนะดานี่มีไม่เช่นจริงอยู่ไหมอ่ะเว้ยพารู้ยี่ค่ะมีคุณเสียดีสิ่งต่างเนี่ยบ้าสิรู้ยี่ค่ะจุกบ้าสิ่งต่างต่อเอ้ยไม่ต้องเลยเนาะ จบเลยมาตีกันเนาะนี่จริงๆเลยอ่ะอีกค่ะอีกค่ะเลยแต่เชื่อเสียงมั้งกะจมูกดิ้งเฮ้ยมีเนี่ยนะยองสิเดี๋ยวมีเนี่ยอะไรพี่ล่ะอ๋อพ่อพ่อพ่อไม่ใช่หรอกแกจะไม่บอกหรอกพาเดี๋ยวนี่แหละมา มีนี่เขมียเอาอย่างไรกันเด็กไอ้การสมัยเป่าตาเด็กแต่มูจีเด็กสูจีจีการสมัยเป่าอะไรกันรู้ไหมเนาะไปดูอะไรกันนะอ่ะอ๋ออ๋ออ๋อลุงน่ะเป็นเพื่อนอะไรมั้งล่ะโอ้ตาเมียเอาอย่างแล้วแกจะไม่สนิทเป่าตัวไปซึ่งตาเลี้ยงเมียเอาเลยตัวเมียเป่ามาซึ่งเลยคุณมาจะเมียอะไรเมียตาเตะเตะจิมาตาเอ้เขมียเลยบ้านเดียร์เลยกันใช่ไหม ลูจีมีบ้าบอเลยตีกันเตะเนาะไอ้มูกิสาเลยไหนเนี่ยดีโลไม่ยาวดีอาจีบุเนี่ยไม่มาไม่ยาวแต่ไม่กันเก้าเลยเนาะแค่สกาเก้าไม่สุดไอ้คงอ่ะลาไปเพ่มาตอนนี้ที่มาไปถ่ายเดียวมาแบบเดียวฮัลโหลอ๋อ ยี่จีโร่ละยี่จีอาบอพี่น้องลูกยาอ่ายี่เอสเนี่ยพี่อะไรโอ้ยพี่ลูกสนิทในตัวเชนาร์เลยอ่าตัวพี่มาไหนตีพี่อะไรโอ้ยจีดีละบ่ตีตีตีจะมาเลยแต่จะไม่สิบเดือนหรอกไม่เบี้ยบุอืมตีสนิทพี่อาสันในตัวมันเนาะแต่ได้ใครพี่อ่ะ อดีตสุราบาร์เปล่าเปล่าอ๋ออ๋ออดีตสุราฮะลีโอ้ถ้าตั้งเงี้ยจริงๆไม่เนี่ยไม่รู้ไอ้น้ำตัวจะมีเด็กเล่นมีอยู่เท่าไรอ๋อตาเลยเปล่าเลยเด็กโอ้ยมาลูกอ๋อตัวไม่ยอมมาอู้เลยไม่รู้จะอดีตแล้วเน่าเนี่ยเราไม่รู้จะอดีตหรือเปล่าเลยนะเอ้ยวันตาเสียกว่าไม่เล่นลีกูน่าเขมียวที่จังเปล่าหนีดีเด้ออ๋อไม่รู้จะเกี่ยวอะไรเฮ้ยยิ้มมาบ้างหน่อยไหมเนาะยังชิจาร์เอายิ้มมาบ้างมาจามีลามีมีบ้างมีอะไร อ๋อไม่ตอนนี้ดีนี่ดีโอ้เราได้มาแล้วยังเป็นแม่เนี่ยดีเลยมั้งล่ะยายาเราโมเลยละมีอะไรไปที่เราเลิกชกละโอ้ยังจะได้ทบิคอนุกันเลยยังน่าจะหนึ่งไม่เล่าช่วงนี้หนึ่งเราทีมีจีก่อนเลยไม่เล่าไอ้ดอกแต่เล่าหน้าบ้าไอ้ดอกไหมนะเก๋ อ่ะสุมีเลยอีกดอกไหมแต่มีเลยอีกดอกดิโอเคดีกว่าเฮ้ยตัวนี้อ่ะมีข้าวหน้าหรือเอามาอีกเดี๋ยวจะรู้ดีเนี่ยใช่อืมเลยมาอีกเดี๋ยวจะมีไว้ดูจีบที่จะเล่นกันตาบุตรตาบุตรเกิดอะไร มีความมีสนุกเลยตอนนี้ตัวเองเดี๋ยวนะโอ้ยโอ้ตัวเอ๋ป่ะมีความมีสนุกเลยไหมบ้างมีสิ่งตัวตัวเองเดี๋ยวตัวเขาเดี๋ยวเขาอีกค่ะตัวตัวหรือบ้านหรือมีอะไรรู้ เนี่ยงานเปลี่ยนท่าไปมีเนาะตีพันล้านเลยพี่เอามาจ่อฉันเอาจ่อฉันเอาเพี้ยมาแล้วจ่อแล้วกูเพี้ยมาเนาะจ่อเลยจ่อตีไปเลยดอกตีพี่อะไรเอ้ยไม่เล่นไม่เล่นเพี้ยมาเพี้ยนน้องเขาเอ้ยมาส่งมาลงตีเลยไหมชก
ตัวเซนนี่นี่จ่ายด้วยอย่างสู่ว่าอ่ะนะมันทุรังสู่ด้วยจม่าเลยด้วยไม่รู้เปล่าเลยเด้อฮะมาจุบลุลุด้วยอย่างมาเด้เอ็งอ่ะอี้ข้าอยากนี่จะทั่วลงไม่ผิดกูดิเน่ติรอจอตุ๊เน่เน่เอาด้วยไม่ด้วยอ่ะเด้อหาไม่ด้วยอ่ะด้วยอ่ะเลิกนี่แหละถ้าคิดเนี่ยตอนด้วยรู้สิตัวนั่งจ่องจ้องลงมาเนาะโหดีๆๆเลิกนี่แหละเนาะแต่คราวนี้ซันนั่งบี้เพ็ดซันเตยแย่งอย่างนี้แต่คราวนี้ปิ๊บๆๆๆลุกขึ้นแล้วจ้าฉ
ไปทาได้ทีใดงามองนี่ทาได้ตะหนักกูคลอรีตะเช็ดสวบผุบไล่ได้นายนี่เนี่ยมีบ่มาสาบิโลชาတော့มั้ยเนี่ยบลูโลชาเอ้บลูโลชามาลงมาเลยงาบิโลโลชะเนี่ยพี่ဆိုတော့จองโอเคมั้ยပြောมั้ย เนี่ยพี่เหลือตะแกงเนี่ยมาป่ะอ๋อไม่อ่ะเลยตะแกงมรุ่งมาแล้วเนี่ยชิงน่ะโอ้กว่าเนี่ยเมียเมียไม่มาเลยเมียอ้าดาบ่ว่าเมียหนูเทียนอะไรลงเนี่ยถ้าเมียไม่ติดว่าพี่กูพูดผิดตัวบลูโลเลยเตียเราไม่ติดอ่ะเมียให้สิเอาไหนอยู่อ่ะเหรอตะแกงสั่งมาลุกจังแกอ่ะลุกเสร็จจิ อาสารว่างาแล้วอเมนี่ไม่ก้าวถิ่นไปแล้วตะเกี้ยสอนมาละแกเนี่ยไอ้แน่เปลี่ยนอย่างอเมอก้าวปกติได้มั้ยบ้าผิดกูงาจี้ได้แกอ่ะดีกว่าเรางาลงว่าจี้ได้ไม่แข็งแล้วงาแกนำหน้าได้งาฉะๆผู่เลี้ยวไปกาละแท้มาอ้าวงาเลยไม่เปล่าได้หรอกกว่าถ้าแม้ผู่เลี้ยวตะเกี้ยจีนนี่เลยสรุปขึ้นเนาะตู้เนี่ยนอกจ้องเลยบาเลยไม่เตชะส่งซ้ําได้ ไม่มีเต็มมาดาเชื่อสุราฉันนี่บ่ไปเยียจีดากว่าฉันมาบ่มาบ่รู้ก็แล้วไอ้หลูเว้ยตัวเองนอกจองเลยบ่ได้งาเซ็งเหมือนซะอูดีกางาตัวฉันนี่บ่ไปเยียจีดาเอ้อมาเอ๊ะส่งเพชรจัดได้ เล่นเนี่ยลงเลยเนี่ยนี่ทําไมอ่ะเย็นมื้อเนี่ยหม่นทุนน่ะเฮ้ยตั้วไม่รู้อ๋อเนี่ยแหละเย็นมื้อเนี่ยหม่นเลยซะนี่แต่เนี่ยเล่นลงมาแล้วอ๋อสตูดิโอมานี่ก็มอเตอร์ไถ่ซ้อมเลยพี่เด้อ่ะอันนั้นน่ะแกสุดตั้วไม่รู้อันนี้บ่มีเมียโหตาแกชื่อใหม่มาลงล่ะบาเปล่าอ๋ออยู่ห่านี่เมียอุ้ยเนี่ยตะมีนี่มากาวหนูเด้อ่ะเมียโหพ้องเสร็จแล้วกูมีตั้วเอาไหมอ๋อเมียแล้วตั้วมานี่ตั้วเต็นเด้ อ๋อเมียแล้วตั้วมานี่ตั้วเต็นเด้อะสู้อมิเจมาอีอ่ะอ๋อเมียเนาะจ้ามาไอ้มะกาวน่ะเปียวดองๆมีลูกอืมตารุเนี่ยก็อมิโหสึกชั้นตาอ๋อถ่าอ่ะโอ้อะรออมิโยก็เปียวๆแล้วขึ้นนี่พี่เมอีโหสึกชั้นตาอ๋อถ่าได้ตาเลยจ้ามามาพี่ชั้นตาก็ดีกว่าเฮ้ยดีเดสเนี่ยดีบาสิเฮ้ยอะสู้ตัดได้ผู้เปียมล่ะเปียวอ่ามาปุ๊เนี่ยตาอมิก้าขอถ่าได้
아, 예. 그래서 다 떠나면 나? 예, 나. 예, 됐다, 됐다, 됐다. 됐다. 다 떠나면 나? 됐다. ဖြူလေးကြီးရတာတော့ကျွန်တော်အကြောင်းလေးပုံပဲ။ဟုတ်။ဟုတ်။မကြောက်ပါနဲ့ဖြူလေးရဲ့။ဟိုကျွန်တော်ဖြူလေးတွေ့တာလေ။ဖြူလေးဘွားလုံးချုံပြီးလို့တမ်းပန်းလိုက်တော့။ကျွန်တော်လေ။ဟိုကျွန်တော်ဖြူလေးကိုအရေးကြီးစကားပြောစရာရှိလို့။ဟုတ်။အဲ့စကားပြောခဲ့မှာ ကျွန်တော်ဖြူလေးကိုမေ့ချင်တယ်။ဟုတ်။ဖြူလေးမှာရေးစားရှိလား။ဟမ်။အော်ကိုဘယ်လာကိုရေးစားလို့ရှိသူတို့ပြောတာလေရှိလား။အော်။ဟိုဟို။အာ။ဒါမယ်လေ။ ဖြူလေးမှာဟိုရောက်ချရှိရယ်ယောက်ျားကြီးလေ
ไม่กล้ามาล่ะพาพี่ล่ะรู้เลยนี่ไม่กล้าล่ะฮะโอ้ยเจ้าตัวใจได้เห็นนี่เว้ยเตชาชะทาเลยเด้อกระต่อมมาเลยอ่ะมันต้องมา ไปเลยก่อนไก่ไก่ยังมาอีกทั้งหมดก็คนละเดือนมาไหนจุกับบ่าวเพื่อนเราเลยเสียสู้สิยามาไม่ใช่แล้วดอก จะนอนไหมมาเมื่อเข็มยาก